따단 따단 딴딴 박수 짝 따라라란 따란딴 딴딴딴딴 방송 좀 틀어줬으면 좋겠다. 노래만 들리니까. 오. 짝스 박수 짝 박수 짝짝 따라단 소리만 들으면 와세님 빠바밤 거의 놀림당하고 있는 것 같아요. 그러니까 혓바닥 내밀고 지금 메롱메롱 하는 수준이거든요 지금 조용님이. 네, 일부러 방송 안 틀어줍니다. 궁금하라고. 아니 영상 올리고 딴딴딴딴 박수 짝 아 생칠하다 죽었습니다. 10초간 난 무적이야. 뭘 까불어도 됩니다. 짠. 그쵸? 그쵸? 저게 대 일단을 놓치라 보이나? 6초 6초 5초, 6초 4초, 3초. 에이다 이 자식아 딴 뭐지? 뒤를 찌르는 뒤를 그렇지 야 피를 먹고 그렇지 비콘의 박수 짝짝짝 오. 2대1이야? 아니 안조 아니 부른다 필필 안 걸렸어요. 안 안 조 찾는 줄. 부른다 60짜리가 어디서 아, 6초. 야 잠깐만 2대1이야 아제 불러 안. 뭐야 왜? 아니 제가 아니. 3대1이야 피케이킹. 피케이킹 전 진짜예요. 걔 찐인데? 야 진짜 간조야 피케이킹이에요. 간조야 PK킹 새끼 저 새끼 저거 놀러 왔나 보다. 이게 왜 또 똥가루도 뿌리고 있어 여기서 딴딴 제가 죽인 거라니까요. 피케이킹이. 케이킹 지금 뭐 들고 있어요? 그 애기랑 파이어 스태프. 얘들아 파스. 야. 그럼 맞네. 화이어 스태프랑. 와, 얘들아 정말 징글징글한. 글로 갑니다. 얘들아 보스였잖아. 그렇지 빨리 PVP 켜 새끼들 이거 되나? PVP 하고 있었을 텐데 로딩 중입니다. 로딩 필요 없으니까 빨리 오십시오. 아세라나가 전쟁을 일으켰습니다 이제. 하나둘씩 도착합니다 애들. 이때 넘쳐 나가 딴딴딴딴딴딴 딴딴. 이럴 줄 알았으면 화음이라도 좀 넣을래? 여기? 음격 주지 말고 화음이라도 좀 넣어. 딴따라다.
따라따라. 야, 따라라라라라. 뭐 경극을 만드냐. 일단 너 맞냐 이거? 어쩌려면 말지. 밥 치저거. 이 떠. 딴딴딴. 오 얘네 뭐야? 어딨어 버렸어 바세라나이. 어딨어? 비겁하게 친구들 불러와? 내가? 누구는 그 친구들이 저한테 누구는 아 아 하나 더. 딴. 와우. 유민. 강력하고만. 딴. 힘도 받고 맞죠? 3대1 맞죠? 무리한 인간들 있어. 하나 어딨어? 있어 너. 대단하다. 있어요. 죽었어. 나 어떡하라고? 나 어떡하냐? 여기 왜 파티가 된 거지? 그래, 빨리 간주 너 살아라. 나 아직 PVP 안 나왔어. 미민 잡으시 미민. 어딨어 와세라나 일로 와. 이거냐나? 아, 못 죽였어요. 어? 지금 애들이 너무 많아서 못 죽였어. 이러다가 제가 죽겠어요. 제가 죽겠. 어떻게 이렇게 된 거야? 내가 죽겠다. 어떻게 이렇게 된 거야? 나 누가 죽였냐? 어? 제가 죽였어. 난 죽어준다고 하면 난 이런 걸 바라지는 않았지만 어딨냐? 간주 어딨냐? 간주 갔냐? 개판 개판. 개판 아 어부 저 소 좀 잡아라 소 좀. 완전 쌈파전이네. 사부증. 아 HLK에서 왔구나. 아는 집단이야? 아니 저기가 지금 공성 집단이잖아요. 박수 짜. 그래 조금이라도 들어가. 간주 살린다. 간주 어딨어? 쓰레기피. 야 넌 알아서 날 뽑아서 죽여. 야 문제가 커졌는데 꼬로야? 이거 지금 던전 돌고 있는데. 문제가 커졌는데 이게 지금 한둘이 아닌데 여기 전쟁 났습니다. 이 전쟁 났는데 전쟁 나자. 돌아봐야 애들이 총았어. 애들도 심심했나 보다. 와 노란 신디 엄청 많이 왔어요. 와. 아, 다나 개쩌네 신디. 여기 오고 왔어. 아 조용히 작업하려고 그랬더니만 내가 많이 나왔냐? 저 12명, 13명, 13번. 이거 잡아. 불카. 살린다. 또 살려 왜. 살렸어. 아 여기 안에 들어갔구나. 이게 근데 놀러 왔나 보다. 아, 씨. 이게 뭔 일이래 이게. 여기서 계속 잡아요, 라덴님. 여기서 못 잡고 있네. 오히려 죽기만 하는지도. 멀리서 그냥 한 대 툭툭 올라 해봐요. 확킬을 시켜야 되니까. 예, 확킬이 안 돼요. 야 씨, 야, 야 이게 지금 장난이 아닌데. 어이씨 신디 이거 씨. 야 나나야 거기 니네 편들 와서 뒷자리가 데리고 있나? 나가. 불카. 블루컷이 아니야. 지금 간주만 신났어. 하트 맺어가지고 아간형님이 죽이면
그래도 되네. 아 근데 아니 그게 같은 근데 그게 안 돼. 아간조님이랑 팩션이 같지 아, 않아서. 아니구나. 캐피. 테컷. 오케이. 어디라고? 아니 지금 세 컷이 중요한 게 아니고 진짜 나이스. 신났다. 나이스. 다 덤벼. 아픈 몸이 이제 일어나는구나. 그- 여기 그러니까. 넷 컷. 오케이 나이스. 아저 미민만 잡은 거. 미민 이 자식을 못 잡겠어. 엄청 단단해 민민은. 되게 단단해가지고. 힐은 줘도 되잖아 힐은. 아 야 이거 오빠 미니- 힐 받. 미민 잡을 수 있겠는데. 이러면 나 옷을 입어야 되지 않냐? 입으세요. 지금 어쩔 수 없어. 그럼 뭐 옷을 입어야 됩니다. 이게, 와우 예. 와 이게 지금 얘또 채웠다고? 와. 죽어. 살았다. 간줘. 야 간줘. 와우. 기다려. 방금 살린다. 뭐지? 아 레이지. 페어스티가 왔어. 야야야야. 재미져. 미민 씨. 이 신기들 예. 재미져. 야 나 여기 있어. 형 여기 네. 있어. 와사비. 넌 빨리 날 죽여. 아니야. 간줘야. 넌 가서 죽어 그냥. 넌 가서 죽어. 난 얘랑 계약을 했단 말이다. 와사비랑 돈을 받았단 말이다. 나는 돈을 받아서 빨리 죽여. 형 엎드려 이 새끼 빨리 죽여. 그렇지. 좌삼삼 533. 그렇지. 빨리 누가 죽이기 전에. 그렇지. 빨리 차. 확킬. 확킬. 했냐? 내가 킬 못했어. 미민이 했어 미민이. 안 돼요. 사람이 너무 많아서. 그 파트너 달라 그래요. 근데 제 팩션이 없어요. 나또 신 멀어도 팩션만 없어. 나또 왜 도리깨를 들었냐 또? 아유 모르겠다. 왜 도리깨니? 이제 살아. 내가 완벽한 힐러는 아니지만 간주를 위해서라면 예. 대충 뽀얀 장판 보인다 싶으면 무조건 밟어. 그렇지. 미민. 이 미민이 강력하구나. 야, 얘 어딨냐? 와사비, 내가 거기 있어. 내가 죽어줄게. 빨리 죽어. 내가 텐트 위에 엎드릴게. 여기 엎드렸어. 여기. 그렇지. 야, 그 후장, 죄송합니다. 얘 뒤는 좀 너무 심하지 않냐? 빨리 확킬. 됐어? 네. 19번 남았네. 9번. 알았어. 야, 지금 네 친구들 데리고 가. 간주해. 멀리 가. 멀리 가. 그래. 기분 더럽다. 뜨거. 빨리. 막타. 야 장난 아니다 진짜. 왜 자꾸 네 뒤에 되면 나나가 올 때가 됐는데 얘가 어딘데? 초대 좀 줘. 나 그 같은 팩션이잖아. 어디? 그래요? 나 그거 뭐라우던가? 그거 녹색깔? 저기 어디냐? 셰터드 마운틴 가운데. 얘네 나 오케이. 따라오는데? 내 친구 건드리지 마, 이 새끼야. 내 진짜 열받게 하면 초록색깔 채팅으로 헬프 친다, 진짜로. 그러면 그러니까. 온다. 우리 초록이들. 초록이는 건들면 안 되지. 응. 이 빨간 새끼들 집에 간다. 오, 진짜 많은데? 오케이. 25초 대기 중. 이야, 지네들끼리 지금 존목질 중? 호호. 나나의 과거로 돌아가지 마. 그렇게 무섭냐? 네. 과거로 돌아가지 마세요. 야, 라떼는 말이야, 이 새끼들아. 뭣도 안 되지만 깜짝이야. 또 그 사이에 내가- 또 나갈 자신이 없지만 그래도 일단 너무 많은데? 커버넌트 지금 당하는 중. 어이구 맞아. 안돼. 이 어이구, 친구가 이거- 나한테 해줬다. 약을 너무 당하고 있는데 지금? 좋다. 그런 게
죽어 이 새끼들아. 내 딜 봐라. 까비. 까비. 와 하킬 찍을 수 있었는데. 와. 나 너무 센데? 오 다시 들어갔다 나와. 오케이. 야 제가 새끼들. PVP 하니까 사람이 다 바뀌었는데. 그렇지 잘 뭉쳐 있으라고. 그러니까. 오 폭탄 나간다고. 너무 맛있는데. 구성이 나오기 시작했어. 먹어. 와세님. 와세라나- 앞에 나간다. 와 세라나이 계속 뒤지는 중. 와세 컷. 와카 계속 뒤지는 중. 오케이. 확인. 뭉쳐 얘들아 뭉치라고 딜 넣어줄게. 개피. 오 좋댔다 좋댔다. 개피. 아 도망간다. 아, 저 도망갔어. 오 죽여봐 이 새끼야. 오 와봐. 에이. 도망가고. 뭐야, 나나님 우리 편. 잠깐만. 나나님 때리면 안 돼. 에이. 들어갔고 응 못 죽이죠? 야쟤 PVP 시키면 안 되겠다. 개피. 개피치라고. 힐장판 들어가. 니 뭐 되나? 뭐 되는데. 내가 막판을 묻혔어. 아, 이거 와세님이었어? 막판 지기 힘드네. 이 뭐 되는데 계속 뒤에서 깔짝대는데. 야, 이제 좀 이따 나 욕 먹겠다 이제. 아, 컷. 확실 찍어. 죽였어. 나이스. 뭔데 와사비. 니 아까부터 계속 내한테 지랄하는데. 자신 와사비야. 있냐고 자신 있냐고. 두 컷. 1컷. 나이스. 내 막타 어떤데? 1컷. 나이스. 우리 재웅이가 왼쪽에 좀 막타 어떤데? 전설 맛있는데. 나왔고 아이템 먹고. 컷. 열받게 아, 하니까. 야 뭔가 재밌는데. 우리 카쿤 총알 꺼내기 전에 얼른 집에 가라 이 새끼들아. 너도 가시고. 내 총알 꺼내기 전에 가라고 했다. 아래는 죄송해요. 뭐야? 열심히 제 야, 형님 씨. 찍고 있었어. 야씨. 야야 난 이미 PVP가 야야야 다시 해. 커버는 들려 미안하다. 야야야 하나라도 더 와. 하나라도 더 와. 나 다굴. 괜찮아. 야, 얘들 딱 뭉쳐있다 지금. 잠깐만 저거 간조가 나갔나? 아니요, 여기 아니 있습니다. 있어 옆에 있어. 아니 파티에서 나갔나 봐. 아, 네, 파티 어떤 애가 초대해줘가지고. 그럼 초대. 야 문제가 좀 커졌는데 구로야? 네? 문제가 좀 아니, 너무 이거는- 재밌는데? 이건 확전 안 돼요. PVP 경험치 개꿀다. 네. 어설프 걸기 좋은데요? 레전더리 아이템 개꿀다. 야 여기선 어쩔 수 없이 야자 까는 거다. 나 어쩔 오케이. 수 없다. 욕해도 봐주신다. 그럼 어쩔 수 없는 거고 게임 중에 뭐 욕장전. 재영이 형님 오케이. 뭐 죄송합니다 이런 거 없어 지금. 그런 한국이 어디 있어? 나 살기 니 맞고 죽겠는데. 뭔데 계속 이렇게 다시 나가씨야. 이리 와라. 와. 힐러 딸피. 너 어디 숨어서 지금 입만 터는 거 아니야? 나나? 안 보이는데? 네. 안 보이는데? 진영 안으로 들어가. 안 되네. 알았다. 예. 열받았어. 반주 어디 있어? 야야 노래 기다리냐 우리. 저 위에다가 텐트 좀 칠게요. 전문 힐러를 해야 되나? 멋있다. 왔어 우리 힐러 나이스. 좋고. 와사비 일로 와 잠깐. 야. 저 새끼들 텐트 쳤다. 저 다 끝났어요. 우리 팀, 우리 팀 끝났어? 텐트 쳤는데. 끝났어. 다 여기 왔어, 잡았어? 여기 왔어. 그럼 이제 나 놀면 되는 거야?
아니 이쪽 놓으세요, 이쪽 놓으세요. 이쪽 위쪽에. 다굴 당하는 중. 어디 알아서 간다. 간다. 파킬 너무 고맙고. 여기 맛있게 너무 먹을게. 많은데? 내 차례. 좆됐고. 뭐 돼? 따라잡을 수 없겠지? 없겠지? 안 아프죠? 내 폭탄이 더 아프죠? 가만있어 봐. 어? 전문 힐러로 해야 될 것 죽었다. 같은데 공격할 수 있는 능력이 없어. 간조 어디 있어? 간조. 와 예. 아, 해봐. 맞네. 6명. 아 얘는 뭔데? 와 예. 약간 조금 더 많아진 것 같은데? 그만하게 줬어 줬어요. 지금. 장난이 아니야. 두 파티네, 두 파티. 걔네만 아파하는 중. 근데 우리도 많이 죽였어. 소수인데도. 나이스 컷. 나이스. 예. 본다. 고기를 받고. 나이스 컷. 와세님 컷. 죄송해요. 미안해요. 그러니까 뭐하러 아니, 저기 알겠다, 꼽살이 껴가지고. 힐러 아직 힐러 PVP 아니거든. 힐러. 나오고 싶잖아. 아우. 오. 쉽지 않네. 있냐? 역시 떼굴수에는 아직 PVP. 십, 9, 8, 7, 6, 5, 4, 3. PVP 하면 떨어지는 템 너무 맛있는데? 와, 와. 우. 12초. 템포 부활. 아는 느낌인데? 아니에요, 위에 계속 싸우고 있어요. 보라색만 때려 보라색만. 안녕하세요. 어휴. 안녕하세요. 아이고, 쏘다 들켜버렸죠? 예. 나이스 하나 긁. 그리고 볼까요? 나 죽기 직전. 야 이거 너무 수적으로 너무 불리한데? 근데 쟤네 장비가 많이 갖춰져 있는 애들은 없어서 떼거지기는 한데 싸울만은 한 것 같아. 쿠로가 와서 싹 정리해주고 잡으면 되겠다. 쿠로님 오면은 싹 버티기 정리돼. 가능, 딱 가능. 저는 지금 던전도 하고 있고. 오랜만에 진짜 잘하네. 금방 끝날 것 같아요. 애들이 잘해가지고. 팬팬데
30분 안 걸릴 것 같아요. 하나 커. 와드님 어째 힐 먹어. 네, 개피지만 아직 있고. 아니 소 이 마당에 소까지 와서 치고. 야, 들어오지 마. 이 들어가고 있어, 이씨. 알커. 힐러 좀 쏴. 아, 쟤 또 들어갔어. 폴미 플리즈인가? 쟤인가? 아비 힐러 개피였는데. 헤레나이만 친다. 헤비만 친다 내가. 다른 분들은 안면이 없어서. 그냥 안 좋아. 살려. 소 좀 잡아라 소 좀. 소는 누가 키워? 아 나. 여기 숨어 있어요. 현재 오빠 살려라. 박수 짝. 그렇지 우리 커먼턴 용감하다. 네, 개피. 저 새끼는 계속 와리가리 존나 치네. 개빡치게. 나도 와리가리. 에헤이. 응? 컷. 나이스. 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 뭐야, 보라돌이. 빨리 다 나와. 이 새끼들 점점 없어졌네. 그러면 이제 토록이 잡는다. 저기요? 계약 파기. 저기요? 미스터 고버. 이런 식으로 한다 이거지. 뭐 지금 내 친구 먹어? 때렸어? 미안하다. 미안해. 엎어있는 걸 참을 수가 없었다. 한파전인가? 힘없고 합이. 아이템. 헬로 컷. 소컷. 나이스. 소컷. 나이스 소컷. 소컷. 이 마법사 컷. 아이, No, don't hit. 이제 우리 좀 만만해졌네. 신디. 초록이 한 명 온다. 왔다. 오씨. 양을 한 명 찾아자. 더 늘었어. 우리 한 명 더 늘었다. 소문났다 지금. 자. 우리 약간 좀 있냐? 계속 나온다. 나온다. 헤비 둘둘 하고 저 화염 방사기만 해도 맞아. 약간 화이팅. 야 힐러 대 힐러로 맞짱 뜨자. 자 힐러 대 힐러로 맞짱 또. 박수 짝. 그렇지. 보통 힐러가 아니거든. 또 누가 나 치는 거야? 그렇지. 박수 짝. 어허. 저 사자 타고 있던 애 지뢰 겁먹고 절벽 밑으로 떨어졌어.
우리의 우정은 이렇게 금이 가고. 석탐, 석탐. 자, 아 막타 먹기 쉽지 않네. 와 알겠습니다. 갑자기 이 뭐라고 애들이 나를 계속 무네? 그래서 약간 좀 하나 커. 뭐라? 얘가 문제입니다. 이거. 단단합니다. 힐러 뭐해? 형 죽어, 형 죽어. 형 죽어, 형 죽어. 이게 뭐라고 재밌노? 재밌네요. 이게 뭐라고 재밌노? 와 대검 진짜 세. 와 대검 대검 진짜 진짜 아파. 세. 와 대검 꼭 먹어. 와. 화염 방사기 와 이것도 대사기다 화염방사기도 솔직히. 네. 헤비로 둘둘하고 저거만 지 그니까. 안 죽고 잘 잡고. 잠깐만, 잠깐. 왜 이제 우리끼리의 싸움이 되는 거냐? 애들 다 어디 갔는데? 안 나와. 아 화염방사기 좀 어떻게 잡아야 되지? 좀만 버텨, 좀만 버텨. 다행 방사이랑 스시로 들어온다. 아 나 저 안에 한 번도 진짜. 와 포커싱 지리네. 무기 빠사진 거 싫어요? 얼마나 싸웠는데? 와, 저 힐러. 힐러가 힐러 나왔는데. 누구지? 와세님인가? 아니 아니 저 나 힐러 아니에요. 저 힐러가 누구 있어? 힐러 예주. 지금 THAR. 얘 레벨 60짜리예요. 나이스 컷! 근데 잘하는데? 뭘? 아까부터 저 조절 따라다니면서 도와주던데. 야, 이 잘하는데? 뭐야, 나 어디 제 갔어? 최우선 쪽으로 죽여줘. 와세라나이라는 애. 예. 얘야? 얘부터 까. 얘요. 와세라나이. 예. 예. 야, 아, 키비 상태가 아니신데. 이라세이마세. 예, 예, 예. 어? 이제 카운터가 안 됐나? 아노 한국군 됐었네. 이제 수고하셨고요. PVP가 아닌가 본데? 야, PVP였어. PVP였어. PVP. 오. 박수 짝. 죽여. 그렇지. 아, 끝났어. 프로가 오기 전에 끝냈어. 다 갔어. 오, 멋있습니다. 뭐야, 다 갔네? 그렇지. 이놈의 사진 하나 찍자. 제 신디 제 PK 킹 잘하는데. 맞아. 그래서 나한테 500원 뜯어갈래 했던 놈 아니야 저. 이제는 뭐. 저 PKK 꼭 죽여주세요. 근데 얘 계속 아. 아까부터 구경만 하고 있습니다. 괴롭히던 애예요. 저는 PK 킹보다 저기 하이퍼 모식이라고 있는데 그레이 클리브에서 살아가는 애인데 걔한테 엄청 아유. 많이 죽었는데. 진짜 많이 괴롭히던 애. 해피. 멤피스님 저 PVP 트랙 100 넘겨가지고 못 봤습니다. 네. 못 봤습니다. 그래서 님블 코트 먹었어요. 네, 못 봤어요. 이제 하나 남았어요. 어닐드 헬멧. 에피스님, 네. 부럽다. 저 트랙에
블런더버스 걸려 있습니다. 어? 보이십니까? 세상에. 보인다. 영상. 그러면 솔트만 모으시는 거예요? 네, 솔트만 모으고 있어. 아, 아니 솔트 그거 부럽다. 물약 주지 않았어요?